배성구의 경적서 오늘 5주차에 맞아서 여러분들께 특집 방송을 보내드리려고 합니다. 오늘은 그동안 이제 10분 정도 되는 그런 데일리 방송이 아닌 중요한 얘기를 조금 드리게 되는 시간을 가지게 되는데, 그 동기가 뭐냐면 제가 방송을 하면서 여러 가지 의견들을 많이 받았는데 그 중에서 좀 가슴을 울리는 내용이 있어서, 다들 불경기라는데 어떻게 정비소를 운영하시는지요? 라던가, 실제로 장사가 안 돼서 여기 찾아오셔가지고 뭐 경영 방법을 배우고 싶다라는 분들이 있으셨습니다. 그래서 사실 우리 저기 웨스트라인 모터스 배성구 대표님이 이 어떤 그런 경영이나 어떤 이 정비업 관련된 그런 강의들을 하고 계셨어요. 그래서 온라인, 오프라인 둘 다 있었는데, 그거에 대해서 오늘 약간 브리핑 형식 혹은 뭐 그런 많은 도움을 필요로 하는 분들에게 도움이 될 만한 그런 얘기들을 나눌 수 있는 그런 시간을 마련해 보도록 하겠습니다. 이건 짧게 여러분들에게 해줄 수 있는 그런 사안들이 아니라서 따로 이렇게 긴 시간을 한번 잡아보았습니다. 자, 저는 박승세입니다. 안녕하세요. S9모터스 배선구입니다. 자, 실제로 뭐 찾아오셔서 좀 알려달라고 하셨던 분들이 계셨죠? 네, 종종 와요. 그래서 뭐 벤치마케팅 하려고 사실상 대기업 그 프랜차이저 꼴인 뭐 블루엔즈라든지 뭐 그런 분들도 오셔서 저희 샵이 어떻게 운영하는지도 보고 가고, 그 다음에 이제 좀 상담 아닌 상담을 좀 많이 했어요. 뭐 내가 어떤 거를 주로 뭘 파츠를 맡아서 하는데 이게 예전 같지가 않아서 이제 뭐 저희 샵에서 어떻게 운영하는지 이런 좀 질문도 많고. 그러니까 사실은 뭐 이게 좀 냉정하게 말씀을 하자면 뭐 노하우 좀 뺏어 먹으러 왔다, 사실 이렇게도 볼 수 있는 건데, 사실 그런 어떤 뒷구멍 말고요. 좀 허심탄회하게 오늘 다 그동안 이런저런 강의하셨던 것들에 대한 부분도 제가 좀 물어보고, 그래서 여러분들도 한번 공감을 할 수 있으면 공감을 해주시고, 아니면은 그건 아닌 것 같은데 하고 말씀을 해주시면 됩니다. 네네. 자, 뭐 어쨌든 장사가 뭐 지난달에 최대 매출을 찍을 정도로 현재 여기는 잘 되고 있는데, 그거에 대한 어떤 비밀이라기보다는 어떤 생각을 가지고 경영을 하시는지 제가 한번 여쭤보겠습니다. 뭐 늘 하셨던 이 9단계의 강의의 제목을 따서 제가 질문을 드릴 건데, 첫 번째, 직원 관리를 통해서 경영 개선하기, 이게 무슨 말입니까? 그러니까 우선은 가장 우리가 사장님들이 실수하는 생각이 있잖아요. 나 같은 직원 하나만 있어보면 좋겠다. 이런 생각을 하시잖아요. 일단 그런 생각을 버리셔야 돼요. 근데 저도 이제 그 공장을 운영해봐서 알지만 사실 그 생각이 가장 굴뚝 같은데, 그 생각을 버린다는 게 뭐 다른 대안이 있거나 아니면 뭐 그런 생각을 안 들 수가 없거든요. 뭐 사실 자랑한다고 하면 나 같은 직원이면 S8 모터스 차리지 않겠어요? 그러니까 나 같은 직원이 사실 세상에 존재한다면 다시 나가서 창업을 했겠죠. 그러니까 어떻게 보면은 전제를 하지 말라. 그러니까는 자기 위안이에요. 사실상 저도 못 찾았어요. 그래서 차라리 원했었죠. 원했죠, 저도. 그러니까 예전에 지금 저도 이제 10년 넘게 경영을 해오면서 그게 가장 큰 숙제였죠. 가장 큰 어려운 거고. 근데 그래서 1번이에요? 네, 그래서 이 부분을 그러면 나와 같은 직원을 트레이닝을 해보자. 그러니까 비록 나는 아니어도, 그러니까 직원도 어떻게 보면은 이제 뭐 무능해서가 아니라 어떻게 보면 각자의 역할이라는 게 있는 거잖아요. 그래서 그러면 그 친구가 이제 직원이라기 그렇고 그 친구라고 할게요. 친구가 원하는 게 뭔지 니들을 찾아주고, 그리고 이 친구가 원하는 비전이 뭔지 비전도 찾아주고, 뭐 어떻게 보면 가장 중요한 거는 그에 맞는 해당하는 페이. 그러니까 그 친구가 잘한 만큼 또 돈도 잘 줘야 된다는 거죠. 그러니까 이 카센터로 돈을 많이 벌기 위해서는 기술 좋고 뭐 영업을 잘하는 거가 아니라 그보다 더 우선하는, 강의에서 1번이라고 하는 것처럼 내 직원을 트레이닝하는 기술. 그러니까 뭐 차를 잘 고치는 기술도 아니고, 광고를 잘하는 기술도 아니고, 영업을 잘하는 기술도 아닌, 내 직원을 잘 트레이닝하는 기술. 이게 제일 중요하다는 거죠. 그렇죠. 그래서 크게 세 가지로
가장 첫 번째가 이거예요. 비전. 네. 직원이 그러니까 그 친구가 갖게 만들 수 있는 비전. 각자의 삶의 목표라는 게 있잖아요. 그죠? 네네. 그걸 빨리 찾아줘야 돼요. 그리고 그리고 사장님이 찾아야 되는군요. 그렇죠. 네. 왜냐하면 그 비전도 모르고 그냥 기술 배워볼까 하는 친구들도 많아요. 하지만 내가 그런 비전을 찾아주고 그래서 두 번째 어차피 돈 벌려고 직장 생활을 하고 일을 하는 거니까 네. 그거에 맞는 타당한 대우와 돈, 네. 월급. 네. 그다음 마지막으로는 애사심 또는 이제 그 친구와 나의 그런 커뮤니티에 대한 관계 개선. 크게 이 세 가지가 가장 중요하다고 봐요. 근데 이제 의문인 건 네. 그런 뭐 찾아줬다 칩시다. 네. 그것이 돈을 더 많이 벌게 해주는 거와는 또 어떻게 연결이 되는 겁니까? 어떻게 보면 왜냐하면은 네네. 제가 이 질문 드린 이유는 방송을 보시는 분들 중에 카센터를 운영하시는 분들, 정비소 운영하시는 네. 분들, 뭐 튜닝샵 하시는 네네. 분들 있을 텐데 네. 나홀로 운영하시는 분들도 계실 거고 네. 그러니까 사실은. 제가 이거를 이제 그 샵을 운영하고 네. 제가 마케팅을 여러모로 뭐 영상이랑 많이 했잖아요. 가장 큰 숙제가 뭐였냐면 배선구라는 사람을 자꾸 찾아요. 네. 근데 저라는 사람은 한 명이잖아요. 네. 그러면 지금 이 S9이라는 그룹은 이제 그룹이라 하기엔 좀 작지만 직원이 이제 저 혼자 시작해서 지금 이제 5명이거든요. 네. 그러면 배선구를 찾는 게 아니라 S9을 찾게 해야 되고 그 S9의 신뢰도는 그 한 개개인의 직원의 역량에 달려 있어요. 즉 그 직원이 그 손님이 오는 그 차를 내 차같이 꼼꼼하게 정비를 해줘야 그 기업은 계속 클 수가 있다는 거죠. 말 그대로 내가 했을 땐 잘했는데 직원이 했을 때 못 해봐요. 그러면 S9을 다시 올까요? 그것도 있고 제가 이 말을 들으니까 좀 알게 되는 건 그래요. 배선구란 사람을 찾아서 오는 거면 네. 배선구란 사람은 24시간밖에 하루에 뭐 살 수 없고 네. 잠도 자야 되고 애도 키워야 네, 되고 그쵸. 밥도 먹어야 되니까 결국 벌 수 있는 차가 제한이 되어 있는데 네. S9이라는 브랜드를 보고 찾아왔는데 같은 퀄리티의 서비스를 받아갈 수 있다 그러면 그렇죠. 배선구가 아닌 제2의 배선구, 3의 배선구 즉 아까 설명해 주신 트레이닝된 네. 직원들이 네. 동일한 수준의 어떤 좋은 퀄리티의 서비스를 동일한 서비스를 제공할 수 있어요. 동일한 서비스를 받아갈 수 있는 거다. 네. 그걸 구현해 내야지 이제 배선구가 10명 있는 효과, 5명 있는 효과를 네. 내서 혼자 했을 때 매출 내는 것보다 5배를 더 낼 수 있다. 그렇죠. 이거잖아요. 네. 근데 이게 어떻게 보면 너무 이제 기계적으로 뭐 트레이닝 그다음에 어떻게 뭐 기술을 가르쳐 준다 이런 것도 있겠지만 그 친구와 친해져야 되고 그다음에 애사심을 갖게 해야 되고 그러니까 좀 크게 아까 말한 세 가지를 충족을 시켜줘야 돼요. 근데 이걸 왜 교육으로 하냐? 이거는 제 노하우를 공개를 하는 거고 공감을 해야 되는 거예요. 아, 저는 이렇게 해서 이런 사례가 있었습니다. 근데 전 되게 그게 노하우군요. 네, 그러니까 그러니까 지금 말씀하시지 않은 부분 네 어떻게 하면 애사심이 높아지느냐라는 질문에 대한 대답이 그렇죠. 그 본질적인 어떤 교육이군요. 네. 그리고 또 아까 말씀하셨던 거 뭐 인센티브는 어느 정도 적정 비중을 줘야 되나 이게 이제 본인만이 갖고 있는 노하우인 그렇죠. 거군요. 네. 첫 번째가 될 만하네요. 1번 일만 하네요. 그렇죠. 이게 돼야 말 그대로 뭐 상품이 있어도 그걸 팔아도 어떻게 되는 거고. 그렇죠. 그렇죠. 무엇보다 중요한 건 이거구나. 그러니까 사장이 나 혼자 잘났다고 되는 건 없군요. 그렇죠. 나 혼자 잘났으면 혼자 할 수밖에 없죠. 혼자 다 해야죠. 하루에 24시간밖에 없는 개개인이 그러면은 24시간 내에 할 수 있는 돈 버는 기업이 커지는 그것도 다 한계가 있잖아요. 그래서 직원 트레이닝 어떻게 보면 직원을 어떻게 하면 더 애사심을 갖게 관리하냐가 가장 중요하다고 생각합니다. 알겠습니다. 자, 두 번째, 고객이 원하는 것을 찾아내기. 네. 이것이 2번인데 저는 이것도 사실 조금 물음표인 게 네. 고객이 원하는 건 뭐 예를 들면 S&M 모터스에서 엔진 오일을 갈아야지 네. 엔진 오일을 가는 게 원하는 거 아니에요? 맞아요. 그게 근데 어떻게 보면 그게 가장 그냥 당연한 거잖아요. 기본인 거잖아요. 네. 근데 한번 제 질문에 뭘 찾아내느냐라는 주제 제목이라서. 자 그러면 이렇게 한번 질문해 볼게요. 자 3가지 병원 있어요. 박 대표님이 어디가 아파요? 배가 아파요? 네. 첫 번째
가까운 병원 있고, 두 번째 가격이 싼 병원 있고, 네. 세 번째 그 병원엔 나를 되게 잘하는 병원이 있어요. 네. 어디로 가실 거예요? 나를 가장 잘하는 병원을 가겠죠. 네, 당연한 거잖아요. 즉 아픈 거를 치료하는 건 기본인 거고, 나를 잘 아니까 그만큼 내가 말하지 않아도 챙겨줄 수 있는 병원을 가게 되는 거잖아요. 정비소도 똑같아요. 내 차가 어디가 불편한지 고객은 다 말할 수는 없어요. 그러면 그거를 고객과 대화 또는 시운전을 통해서 그 고객이 말하지 않는 부분에 니즈를 찾거나, 또는 고객과 대화를 통해서 서로 간의 커뮤니가 잘 돼야 만족스러운 결과에 대한 차 수리가 완료가 되는 거죠. 야, 그런 것들도 역시 아까 언급하셨던 1번이 돼야 그렇죠? 2번이 되는 거니까 순서가 이렇게 되는 거군요. 네. 오. 그러니까 예를 들면 차 상태, 뭐 타이어를 본다든지 아니면 엔진룸을 열었을 때 엔진의 디자인 커버를 빼면 엔진이 보이잖아요. 네. 엔진만 봐도 이 고객의 성향이 나오거든요. 쉽게 말하면 간단한 얘기로 실내 매트만 봐도 이 고객의 성향이 어느 정도 좀 나와요. 네. 그러니까 그런 부분에 대해서는 이제 어떻게 보면 노하우죠. 그래서 이제 그런 부분에서도 어렵다 그러면 이제 초진일지라든지 아니면 뭐 우리가 예약을 할 때 받는 이제 상담표, 그런 게 하나의 방법일 수도 있는 거고요. 하나의 방법이 그게 노하우 포인트군요. 사실. 네. 그 고객이 단순히 원하는 건 그냥 내 차 고장났으니까 고쳐줘, 혹은 뭐 엔진오일 갈 때 했으니까 갈아줘, 이게 아니군요. 그거는 그냥 당연한 거. 그러니까 네. 무슨 얘기인지 알았어요. 네. 그러니까 제가 갑자기 뭐 어깨가 아파. 네. 근데 동네에 있는 뭐 의원 가는 게 아니라 네. 소개해서 가든지, 네, 그쵸. 아니면은 내가 한번 과거에 갔었던 선생님이 있었던 그 병원을 찾아가는 거, 그렇죠. 그렇게 되는 거랑 같은 거잖아요. 맞아요. 제가 아무리 이사를 가더라도 똑같이 어깨 통증이 왔어. 그럼 네. 그때 그 선생님한테 갔을 때 그냥 한 방에 끝났어. 그럼 거기로 가는 거랑 같은 맞죠. 것. 네. 그게 사실 진짜로 고객님이 원하는 네. 거라는 거죠. 맞아요. 그게 가장 중요한 거죠. 야, 오늘 진짜 비싼 방송 하고 있습니다. 그래요? 진짜. 자, 세 번째, 재고 관리로 경영 개선. 재고 관리? 뭐 재고 관리할 게 뭐 어떻게 되는 겁니까? 이거는 뭐 사실 뭐 경영에 관련된 책이나 어떤 네. 유튜브 방송 혹은 TV 방송 같은 거 보면 좀 나오는 것 같은데, 네. 이게 뭐 정비소와 관련 있는 부분이 있는가? 그러니까 네. 카센터는 가장 문제가 이거예요. 너무 많은 걸 해야 돼요. 예를 들면 그래 상품이 많잖아요. 엔진오일 바꿔야지, 브레이크 오일 바꿔야지, 뭐 오일도 다 바꿔야 되지, 또 타이어도 바꿔야 되지, 뭐 브레이크 패드도 바꿔야지, 뭐 너무 많잖아요. 네. 그러면은 사업주는 그걸 다 해주기 위해서 사전에 준비해야 될 재고들이 어마어마해지죠. 네. 그럼 그거 또 다 돈 주고 사야 되잖아요. 네. 근데 그게 관리가 안 되면 내가 사놨는데 까먹고 또 주문하거나. 실제 그런 일이 많습니까? 엄청 많죠. 예를 들면 간단한 얘기로 박 대표님도 보통 일주일에 한 번씩 방 청소 하잖아요. 네네. 그럴 때 이게 여기 있었네. 네, 이런 거가 어떻게 보면 경영 개선해야 될 부분이죠. 왜냐하면 내가 가장 크게 뭐냐면 돈이 100만 원, 1000만 원 나가는 건 눈이 확 튀지만 담배값, 뭐 5천 원, 술값, 5천만 원. 그다음에 뭐 짜잘짜잘하게 나간 게 어떻게 보면 돈 못 모으는 가장 큰 원인이 그 짜잘짜잘한 것 때문이거든요. 정비소도 똑같아요. 뭐 브레이크 패드 재고로 사면 뭐 몇만 원밖에 안 되는 거 갖고 있다가 잊어버리거나 뭐 이런 부분. 그리고 선택과 집중. 그러면 재고 관리가 안 되면 포기할 거 포기 딱 해야 된다는 거예요. 혹시 이것도 무슨 시스템으로 관리하는 게 있습니까? 알려달라고는 얘기 안 하겠습니다. 어쨌든 이것도 다 이제 선택과 집중이라고 말씀드린 것에 대한 포인트는 이제 좋은 상품을 어떻게 효율적으로 관리하고 효율적으로 어떻게 보면 저렴하게 할 수 있는 방법. 네, 이런 게 좀 전반적으로 재고 관리 가장 중요한 거죠. 사실 근데 이거를 이렇게 듣고, 네. 그래 지금 제가 카센터 사장님이라면, 제가 사장이라면 재고 관리 지금 당장 해야지라고 하면 되게 막막할 것 같은데, 네. 그런 것도 도와줄 수 있습니까? 아무튼 뭐. 예, 뭐 필요로 하면 해야죠. 다음, 상품 기획으로 수익 상품을 만들기. 이 상품 기획, 이거 사실
기업에서 중소기업이나 대기업에서 쓰는 말인데 네. 상품 기획이 뭐 기획이라는 게 뭡니까? 그러니까 기획이라면 되게 여러 가지예요. 마케팅적으로 우리가 접근을 한다고 하면은 이때는 제가 마트 마케팅을 많이 써요. 중점으로 팔아야 되는 물건들은 다 눈에 잘 보이잖아요. 마트 가면 그렇죠. 네. 네. 뭐 그런 것부터 시작을 해서 아니면 예를 들면 엔진을 바꿔주세요로 왔어요. 네. 그러면 이 엔진 오일은 이 고객의 성향에 맞춰서 단계별로 제공을 해드려야 되잖아요. 그러니까 이런 부분을 어떻게 하면 고객이 이해하기 쉽게끔 설명해 줄 수 있냐가 상품 기획이 있어야 그걸 팔 수가 있는 거거든요. 예를 들면 이 고객은 차를 너무 아껴서 진짜 고급 오일을 쓰고 싶어. 그죠? 아, 네. 근데 마침 근데 고급 오일을 찾는 사람에게 딱 내세울 뭔가 없으면 그렇죠. 부랴부랴 이런 것도 있고요, 이런 것도 있고, 이런 것도 있고, 이런 식으로 중구난방으로 가게 되는데, 그렇죠. 뭐 난 더 좋은 엔진을 쓰고 싶어라는 고객이 왔을 때 이 네. 상품을 준비해 놨지롱. 네. 그럴 줄 알고 이미 준비했습니다. 이겁니까? 아, 그런 거죠. 아. 그리고 진짜 좋은 오일은 진짜 좋은 거구나라고 포장을 해줘야죠. 예를 들면 진짜 좋은 오일인데 막 되게 싸 보이면 안 되는 거잖아요. 뭐 그런 부분도 있고. 그러니까 어떻게 보면은 상품 기획은 2번 우리가 얘기했던 거 고객이 원하는 니즈를 연결되는 해야 거예요. 상품 기획을 써먹을 수가 있는 거죠. 아, 와, 머리 엄청 좋으신데. 이게 그렇게 연결이 되는군요. 근데 지금 제가 얘기 드린 거 영상만 봐도 조금 벌써 도움이 될 것 같지 않아요? 말씀드렸잖아요. 지금 비싼 방송을 보고 계신 거라고. 밥 한번 사세요. 그렇군요. 자, 네. 그럼 다음으로 넘어가 볼까요? 5번째, 견적 시스템을 도입하라. 네, 맞아요. 견적 시스템. 이것도 그냥 일반인의 시선으로 말씀드려 볼게요. 네. 손님 왔어. 네. 그다음에 뭐 차가 뭐가 이상해요. 그러면 네. 이제 뭐 진단을 해서 이거 얼마입니다. 이게 하는 게 견적인데 네. 견적이라는 게 뭐 시스템으로 되는 겁니까? 아, 견적 시스템이라고 얘기하면 되게 어려운 건데 이건 병원으로 비유를 해볼게요. 응급실 한번 가봤어요? 저는 안 가봤어요. 안 가봤죠. 우리 애들 때문에 가봤어요. 애들 때문에 가봤죠. 네. 그러면 제일 먼저 피 뽑죠. 네, 그다음 엑스레이 찍죠. 네. 그게 다 시스템화되어 있는 거잖아요. 아, 그런 게 있군요. 네. 아, 그러니까는 고객이 갔었을 때 그 고객의 불편한 사항 또는 니즈에 맞춰서 순차적인 견적서를 제공할 수 있어야 돼요. 그게 아니라 옛날처럼 차 들어오는 소리가 탈탈탈탈 저건 뭐가 문제겠구나 해가지고 볼륨 열고 역시 제 생각대로 이거군요 하고 이렇게 약간 배추도사 무도사처럼 하는 게 아니라 그렇죠. 손님 차가 일단 왔어. 진단이 뭔지 들어봐. 네. 뭐가 문제라서 들어왔습니까? 물어보고 일단 스텝 1, 2, 3, 4, 5 이렇게 스텝이 있어야 된다는 얘기가 그렇죠. 거군요. 뭐 예를 들면 우리가 견적서 내용 중에 뭐 진단이라는 게 있고 성능 점검이라는 게 있잖아요. 예를 들면 다른 데서 이걸 교환하라고 얘기를 했어요. 근데 우리 가게에서는 우리 S9에서는 제가 교환하기 전에 한번 테스트부터 해보고 진짜 고장나는지 확인해 보자 이렇게 시작되거든요. 그러니까 그런 부분에 대해서 순차적인 이제 고객에게 제공할 수 있는 견적이 필요한 거죠. 그 시스템이군요, 그게. 네, 이해했습니다. 그리고 다음 6번째. 네. 리스크 관리를 통해서 수익을 지키기. 이게 무슨 말입니까, 이것도? 이거 되게 어떻게 되게 보면은 어렵네요, 갑자기. 쉬운 거면서도 어려울 수도 있는데요. 이거는 이제 두 가지를 함축시켜서 그냥 간단하게 말씀을 드리면, 병원에 갔을 때, 수술을 해보셨는지 모르겠는데, 수술하기 전에 사전에 고객에게 안내 그 사인하는 거 기억나세요? 알고 있어요. 그 내용 혹시 다 기억나시진 않죠? 전혀 안 나죠. 그죠. 근데 하지만 거기에서 사전에 주의사항 또는 뭐 돌발 사항이 생겼을 경우에는 이렇게도 진행이 될 수 있습니다. 이렇게 작업하시겠습니까? 뭐 이런 거 작업하기 이렇게 뭐 검사가 필요할 수도 있습니다라는 것에 대해서 어떠한 수술에 따른 뭐 결과물들이 나오기 전에 대한 과정의 뭐 돌발 사항이라든지 아니면 과정의 순서들을 다 설명을 해주잖아요. 네네. 그런 게 필요하다는 거예요. 예를 들면 흡기 클리닝을 하다 보면 흡기 매니폴더가 망가져 있는 상태가 있을 수도 있어요. 그렇죠. 그러니까
여기서 작업하자 잘못한 게 아니라 네. 애초에 망가진 차를 가져와서 흡기 청소를 해주세요라고 하는 경우. 네. 그러면은 그 부분에 있어서는 이제 사전에 이거는 흡기 클린을 하시되 대표적으로 이런 고장이 많으니까 이런 부분에서는 추가금이 나올 수 있습니다. 또는 뭐 DPF 요즘 참 많이 하는데 DPF를 작업하기 전에 뭐 이런 볼트가 부러진다거나 뭐 마모가 될 수 있는 사례가 많이 있으니까 그런 부분은 감안하셔야 된다라는 그 돌발 사항에 대한 고지를 해줘야 된다는 거예요. 그게 리스크군요. 왜냐하면 이 말을 한마디를 꼭 해줘야 되는 게 뭐냐면 이거는 우리가 돈을 벌기 위해서가 중점이 되는 게 아니라 고객과의 신뢰관계에서 가장 중요한 거예요. 자, 봐봐요. 전혀 제가 생각했던 걸 봤는데요. 박 대표님께서 뭐 예를 들면 예산을 뭐 10만 원만 생각하고 왔어요. 근데 그 10만 원짜리에 대한 작업에 대한 리스크는 발생될 수 있는지를 몰랐어요. 네. 근데 작업 다 해놓고서는 문제 다 나고 나서 고객님 이거 30만 원 더 나오겠는데요? 그러면 열받지. 기분 나쁘죠. 네. 그게 신뢰관계가 깨진다니까요. 우리도 고객을 하나 있는 게 돈을 버는 게 아니에요. 고객과 신뢰관계가 깨지는 순간 우리는 뭐 당장에 10만 원, 30만 원 버는 게 중요한 게 아니라니까요. 그 고객을 잃어버리면 엄청난 큰 손해가 나는 거예요. 상기적으로. 그렇죠. 그러면 사전에 그런 문제가 될 만한 부분들을 고지를 해드리고 만약에 그런 부분에 대해서 걱정이 돼서 못한다 그러면은 다음에 그것까지 생각한 상황일 때 그때 하는 게 맞아요. 그렇죠. 예를 들면 그거잖아요. 우리가 뭐 비유가 맞을라 모르겠네. 라면 끓일 때 물 얼마나 넣냐, 뭐 쫄기도 하잖아요. 네. 근데 그런 부분에 대해서 라면이 맛이 없으면은 컴플레인을 걸 수 있는 거잖아요. 네. 그래서 라면에는 뭐라고 써 있어요? 제일 맛있게 라면 끓이는 설명서가 있잖아요. 조리에. 예. 모조리 방법 있죠. 네, 그런 것도 하나에 보면은 이제 리스크 관리가 아닐까 생각이 들어요. 좀 비유가 맞나요? 아니요, 비유가 적절하진 않은데요. 근데 실수했네. 어떤 의미인지는 확실히 알았어요. 네. 저는 그렇게 이해하지 않았어요. 이거 그냥 저는 제목만 받아서 보고 읽고 있는데 네. 이게 전혀 그런 그 손님과의 관계라고 생각을 전혀 못했고 네. 혹시라도 작업하다가 볼트 뿌려먹었을 때 네. 그때 무슨 뭐 면피하려고 돈을 아껴보려고 하는 그런 내용인 줄 알았는데 그게 아니군요. 네. 그 작업 중에 정말 진짜 어쩔 수 없이 부러뜨리는 부분에 있어서는 저희가 리스크를 감안하고 저희가 물어줘야 될 상황이 있긴 마련이죠. 애초에 그거는 이제 우리가 기술이 없어서 뿌려먹은 거니까라는 것을 인정해야 되는 그렇죠. 부분이고. 근데 원체 잘 부러지는 거나 뭐 이런 게 있어요. 그런 건 사전에 고지를 해서 네. 그 미리 알려주는 거가 이게 우리 가게에 손해를 입히는 게 아니라 네. 장기적으로 이 고객님이 1년이고 2년이고 5년이고 10년이고 올 수 있는 걸 다 날려버리는 거에 대한 리스크를 그렇죠. 줄이는 거군요. 네. 너무 많은 걸 알려드리는 것 같은데요. 점점 아쉽습니까? 편집해버릴까요? 편집해야 되나요, 이거? 자, 정말 하나하나 디테일하게 물어보고 싶은 게 많은데 네. 말하지 말라 그래서 제가 하겠습니다. 그럼 다음 자기 개발과 연구로 수익 극대화하기. 네. 이건 너무 당연한 얘기 같은데 자기 개발과 연구가 뭡니까? 물어봐도 돼요? 이거는요. 우리가 잠깐만요. 근데 네. 진짜 순서들이 엄청 짜임새가 있네요. 이게 이어지는데요? 이것도 스토리텔링이죠. 이것도 교육 내용 중에 하나죠. 아니 제가 드린 말씀은 7번을 하려면 6번, 5번이 돼야 되고 5번이 되려면 4번, 3번이 돼야 되고 이게 진짜 순서대로 되어 있는 것 같아서 신기해서 말씀드리는 거예요. 네, 아무튼 자기 개발과 연구 수익 같은 경우는요. 단적인 얘기로 우리가 5년 됐나요 벌써? 디젤 차의 진실? 네, 영상. 그래서 우리 엔진 오일 그 파격적인 거 있잖아요. 네네. 아무리 좋은 합성률을 넣는다 하더라도 지금의 더러운 엔진에 새 엔진 오일 넣으면 안 된다는 그 영상에 그로 깨끗하게 오일 교환하는 그 장비. 네. 이게 제가 10번째 시도 중에 하나가 된 거예요. 10번째 시도라는 게 무슨 말입니까? 그동안 그거 말고도 아이템이 다양했어요. 다 실패했어요. 그렇지만 자꾸 새로운 걸 계속 개발하고 계속 연구를 하다 보니까 하나가 된 거예요. 그러니까 제가 이해를 잘하고 있는지 말씀드릴게요. 지금 10번을 했다라는 게 뭐 이런 10개의 장비를 사서 망했다라는 얘기입니까? 아니면은
그런 류의 어떤 마케팅을 시도했는데 다 실패했다는 겁니까? 그런 작업을 원해서 고객이 원해서? 아니요 그런 작업을 제가 원해서 새로운 이 장비도 사보고 저 장비도 사보고 새로운 장비를 계속 사본 거예요. 금전적인 지출이 있었던 거예요. 그것도 그렇고, 예. 그래서 그 어떤 아이템이라는 거는 갑자기 내가 뿅 해서 나타나는 게 아니라 새로운 걸 계속 시도를 해봐야 돼요. 돈이 무지하게 부러지는 얘기인데요, 이거는 또? 이게 투자인가요, 그러면? 투자죠. 투자를 계속 끊임없이 해야 되는 거예요. 지금도 부러지고는 있습니다. 저도 예전에 우리 사장님 처음 예. 알기 시작했을 때 들었던 게 무슨 뭐 인젝터 잘못 도입했다가 다 날려먹고 뭐 이런 얘기도 예, 그렇죠. 예. 뭐 그런 지금이야 인젝터로 유명한 샵이 됐지만 예. 그게 사실 그 베이스가 그때 한 3-4천만 원 날렸다면서요? 뭐 그런 게 그러니까 어떻게 보면은 그래요. 그러니까 새로운 도전이라는 거는 살아 숨쉬는 동안 계속 해야 돼요. 자동차 정비만 해도 너무 다양하거든요. 저는 저도 막 지금도 새로운 장비, 새로운 뭐 기술 이런 거를 다양하게 뭐 투자를 하고 있지만 그런 연구가 그런 투자가 있어야 뭐 지금의 저희가 지금 디젤차 관리하면은 S&M 모터스잖아요. 네. 그런 시스템을 구축할 수 있다는 거죠. 그런 얘기를 이렇게 제목으로 이렇게만 엮었군요. 그렇죠. 근데 여기 와중에 이제 많이 부러져 봤으니 덜 부러지는 방법이 또 있는 거죠. 이거 뭐 돈 주고 배우면 알려주십니까? 뭐 알려드려야죠. 네. 좋네요. 자, 네. 8번째. 이건 뭐 쉬운 건데 제 전공이기도 하고 마케팅 광고 방법. 이건 뭐 대답해 주실 수 있어요? 이거는 사실상 박 대표님이 더 잘하는 거라 제가 이렇게 말씀드린 그렇지만 어떻게 광고했냐, 마케팅했냐 이건데 말씀해 주세요. 뭐 사실 가끔 이 8번 할 때는 박 힌트만 대표님은 주십시오. 시청자들 보고 8번 할 때는 이제 박 대표님을 한번 초청할까도 생각하긴 하지만 우선은 이제 브랜딩을 해라 이 말을 가장 하고 싶어요. 그러니까 기존에 우리 뭐 네이버, 페이스북 보면은 뭐 효율적으로 마케팅을 하는 방법, 조회수 올리는 방법 이거 가장 중요해요. 맞아요. 당연히 해봤어요, 해야 그거? 되는 거죠. 돈 주고? 저 작년에 월 50만 원씩 페이스북에 태워봤죠. 그리고 뭐 블로그 댓글 업체 이런 거 해봤어요? 댓글 업체는 안 해봤어요. 왜냐면 약간 자존심 상했어. 진짜 오리지널 고객의 소리를 듣고 싶어서 댓글은 안 해봤고 이제 방법은 있죠. 내 글, 내가 열심히 블로그나 페이스북에 올린 글을 어떻게 하면 효율적으로 홍보할 수 있을까? 또는 뭐 블로그 대행 이런 거 안 해봤어요? 블로그 대행은 안 했어요. 블로그 같은 경우는 왠지 저만의 그 프라이드라게 좀 있었어요. 왜냐하면 내가 직접 써야 되고 내 생각이 담겨져야 된다는 것 때문에 블로그는 마케팅 안 했고 페이스북도 그냥 우리 그 돈 넣으면 그 조회수 올려주는 거 있잖아요. 그것만 해봤지 뭐. 그것도 뭐 올해 들어오니까 뭐 이상하던데요. 네, 그건 좀 아니더라고. 근데 가장 중요한 건 내가 올린 글이 조회수가 안 나올 거예요. 처음에 시작하면. 그럼 그 조회수를 어떻게 하면 효율적으로 올릴 수 있는지. 아예 중요한 베이스 거죠. 아무것도 나띵일 때부터. 네. 하긴 사장님도 아예 없었던 나띵에서 이 글을 적기 시작했고 네. 이게 어떻게 커가는지에 대한 그 사이클이라는 거를 경험해 본 사람이군요. 그렇죠. 그런 그래서 뭐 얘기라는 거구나. 그것도 그렇고 뭐 검색어 순위에 대한 것도 노력을 많이 해봤죠. 근데 사실상 검색어 순위를 올리려고 하면은 돈을 많이 내지 않고서는 쉽지가 않더라고요. 그래서 그걸 어떻게 풀었냐도 가장 큰 숙제가 있는 거죠. 어휴, 진짜 어떻게 이렇게 맛깔나게 힌트만 딱 주세요. 아 그런 건가요? 자, 벌써 마지막 9번째. 이 모든 것을 종합하여 성공하기. 멋있네요. 제목 잘 뽑았네. 근데 아직 저도 성공이라는 단어를 쓰기가 어렵긴 한데 마무리라 하면은 이 글에 마무리라 하면 약간의 성공이라는 단어를 자꾸 써야 될 것 같더라고요. 그래서 이 모든 것을 통해 성공하기는 15억 넘는 건물 샀으면 됐죠. 뭐 더 무슨 아닙니다. 아직 제 욕심이 과한지 모르겠지만 아직도 ING입니다. 그런데 가장 큰 건 뭐냐면 이 모든 거에 성공하기는 같이 해야 돼요. 뭐 1번부터 8번까지를 같이 해라는 그게 아니라요. 뭐 사람 함께할 파트너들이 많아져야 된다는 거예요. 그러니까 이 강의를 통하든 아니면 뭐 다른 타 샵 사장님들 뭐 이 교육을 받으신 분들 네, 이걸 주기적으로 사람 사람들이 같이 함께해서 지금 제가 한 건 제가
어쨌든 간에 결과물도 있고 저 나홀로 카센터였거든요. 혼자서 진짜 아무것도 모를 때 재밌는 얘기 하나면 뭘 풀어야 돼. 근데 이걸 처음 해본 차라서 못 풀었어. 그러면은 저 죄송한데 화장실 좀 갔다 올게 해서 화장실로 간 다음에 저기 다른 사장님한테 사장님 이거 어떻게 풀어야 돼요? 아. 그렇게 해가지고 그렇게 하는 거구나. 또는 몰래 이제 딴 데 숨어가지고 구글링하거나 네이버 검색해가지고 하고 막 그렇게 시작을 했거든요. 야, 아니 저도 그 금융 경제 그 교육을 하고 있는 사람으로서 방금 말씀 저 완전히 빗을 꽂는데 네. 전화 물어볼 때가 있어야 된다라는 거 엄청 중요한 거예요. 네. 질문할 수 네. 있다라는 거. 그러니까 사실 금융 관련된 그 어떤 뭘 하고 있다 보면은 도저히 이게 검색이나 이런 걸로 해결이 안 되는 게 되죠. 있거든요. 네. 그럼 그때 즉각적으로 카톡으로 물어볼 수 있는 네. 누군가 있다 그러면 엄청 좋은 건데 그 얘기를 하시는 거군요. 그렇죠. 이거는 그냥 확 한 번에 저는 이해할 수 있습니다. 네. 뭔 얘기인지. 경험해보셨어요. 그런 네트워크를 함께 하자는 거예요. 네트워크. 네. 음. 그게 그래서 9번입니다. 와. 오늘 강의란다. 오늘 방송이요. 진짜 비싼 방송입니다. 제가 이런 류의 방송 기획을 많이 해봐서 알고 네. 있는데 이 방송 분명히 보신 분들은 많은 생각을 하게 될 거고 네. 자기가 하고 있는 사업체가 있다든가 네. 어떤 프로젝트가 있는 분들은 이걸 어떻게든 도입하려고 많이 애를 쓰시거나 네. 아니면 바로 배사장님을 찾아오거나 뭐 이렇게 네. 되겠죠. 야, 너무 놀랐습니다. 진짜 오늘 진짜 이거 방송 한 번을 끝났는데요? 최고인데요? 그런가요? 아니 사실 도움이 되셨으면 합니다. 아까는 이런 기회를 만들어줘서 고맙고요. 어떻게 보면은 이거를 제가 그냥 마음 편하게 얘기했거든요. 이렇게 얘기하시는 분들이 있는데 이걸 어떻게 하면 좋을까요? 했는데 이렇게 뭐 방송을 한번 만들어서 해보자라고 해주신 거잖아요. 너무 고마워요. 그래서 이 영상을 통해서 좀 힌트를 얻고 사업이 발전되는데 좀 도움이 되셨으면 합니다. 저는. 알겠습니다. 여러분들 저희는 이렇게 특집 방송을 이렇게 마무리하고요. 네. 다시 배선구 견적소로 돌아오겠습니다. 자, 여러분 안녕. 안녕.